हाय फ्रेंड्स, वेलकम बैक टू चैनल। वीडियो में मैं इवाल्ट की संबंधी डे ट्रेडिंग स्टॉक्स मैं डिस्कस सो ने ऑलरेडी थ्री स्टॉक्स शॉर्ट लिस्ट चेसान सो वाटे मैं डिस्कस सो मैं टॉपिक वेलकंटे मुझे ना चैनल ने फर्स्ट टाइम विजिट चेसिनट्लयिते ना चैनल में कंटेंट चूडंडी, कंटेंट नच्चिनट्लयिते ना चैनल ने सब्सक्राइब चेयंडि अंड अदे विधंगा वीडियो ने एंड वरकु चूडंडि, खच्चितंगा मीकु ई वीडियो ने चाला यूजफुल अनेदि अवुतुंदि। सो फ्रेंड्स, डायरेक्ट मैं टॉपिक वेल्लिपोदामु। सो फस्ट मन चूस मन की निफ्टी फिफ्टी निफ्टी फिफ्टी मन चूस इवा मन की चाला मटक लाइक सेलिंग मन कहते मन की मन कैंड ऑफ सेलिंग प्रेजर अच्छे मन को मन इक चूस ट्रेंड लाइन अने ड्रा चेसी का एपड़ मन की ब्रेकअट असेंडिंग चैनल पैटर्न असेंडिंग चैनल पैटर्न अब ट्रेंड लाइन अने ड्रा चाहे प्रीवियस वीडियो लाइक दीन गुरी नैन एक्सप्लेन जरिए। सो मन चूस निना अंत मन की मंडे रोज 21st December रोज मन चूस मन की इध प्रईज ऐसा जरिंदो मन की सपोर्ट लाइन अटे ट्रेंड लाइन एंटो ट्रेंड लाइन मन की टेस्ट मन की प्रईज पैके क्लोज अवे जरिए अं मन की दी असोसिएटेड वॉल्यूम कम चूस ऐक्चुअल मन की प्लेटफॉर्म में मन वॉल्यूम सर्व चेयले मन की जीरोदा लेदे एंजल ब्रोकिंग चूस मन के वॉल्यूम अने वाले डिपिक अंत मन कूपार। सो मन की दी कैंडल ओके असोसिएटेड वॉल्यूम कूस मन की वॉल्यूम अने की प्राइस एक्शन की मन सपोर्ट अंटे मन की प्राइस मूवमेंट जो प्राइस मूवमेंट की तगट मन की वॉल्यूम बिल्डअप अवे अंत चाल तक वॉल्यूम अने लाइक सेलिंग अच्छे जरिए का प्रईज मूवमेंट मन चाल वे अंडक मन की इंडिविजुअल स्टाक्स मन चूस मन की ऐवरेज वॉल्यूम कटे मन की वॉल्यूम अने चाला तक उ सो मन की वन कैंड ऑफ एम इंडिकेशन इतने ओनली जस्ट पैनिक सेलिंग अच्छे मन अव इंका करेक्शन की वेल्दी अंत लाइक इंका लाइक प्रीवियस मन की मन की क्रैश जो अला क्रैश इंका एक्सपेक्ट सो मन की इंका ओनली पैनिक सेलिंग मतमे अंतर एवरते लाइक लॉसेस बुक्सो मेरे कंगार पड़क लाइक मोस्टली दी वन आफ द रीजन पैनिक सेलिंग की एंटे लाइक कोविड 19 लाइक और डिफरेंट वेरईटी आफ कोविड 19 वे चाल मंदिर भयपड़ लाइक पैनिक सेलिंग अंड न्यूज़ अने वे का अंत लाइक निन्नो इवा वे आलमोस्ट मन की चूस 1 week बैक वे मन की सेलिंग प्रेजर का लेकिन प्रॉफिट बुकिंग लाइक क्रैश अवेदा जरगा मन की लास्ट अंत एपड़ता न्यूज़ बैठक वो अपड़े मन की लाइक इदंत मन चूड़ी का अब का मन की इपू वस्तु लाइक मार्केट वन कैंड आफ भयानी వీళ్ళు ఇండ్యూస్ అనేది చేస్తున్నారు అన్నట్టు లైక్ ఏంటంటే మనం ఎప్పుడైతే మనము పానిక్ సెల్లింగ్లో మనము ఎంతో కొంత లో ప్రాఫిట్తో అంటే లైక్ ఎంతో కొంత మనీతో మనం బయటకు వచ్చేద్దామని చూస్తుంటాము అలాంటి టైంలో వీళ్ళు లైక్ పెద్ద పెద్ద ఇన్స్టిట్యూషనల్ ఇన్వెస్టర్స్ ఎవరైతే ఉంటారో వాళ్ళు లోవర్ లెవెల్స్లో వాళ్ళు బై చేసుకుంటూ వస్తారన్నట్టు మీరు ఫ్రెష్గా ఎంట్రీస్ అయితే మీరు ఇప్పుడు ఏం తీసుకోకండి కొన్ని రోజులు వెయిట్ చేయండి ఇంట్రాడే కోసం అయితే మీరు ఓన్లీ లైక్ షార్ట్ పొజిషన్స్ అయితే మీరు తీసుకోండి ఇంట్రాడే కోసం కనుక మీరు చూసుకున్నట్టయితే లేదు మీరు ఫ్యూచర్స్ అండ్ ఆప్షన్స్లో కనుక మీరు చూసుకున్నట్టయితే షార్ట్ పొజిషన్ సైడే మీరు చూసుకోండి అందరూ కూడా మీరు స్ట్రిక్ట్ స్టాప్ లాస్తోనే మీరు ఇందులో గేమ్ అయితే ప్లే చేయడం అయితే చేయండి సో ఇది వచ్చేసిన సజెషన్ మాత్రమే లైక్ మీరు మీ అంతటా మీరు ఓన్గా డెసిషన్ తీసుకొని ఇందులో మీరు ఎంట్రీ అయితే మీరు తీసుకోండి ఎందుకంటే మనం రీసెంట్గా మనం చూసుకున్నట్టయితే కోవిడ్ వ్యాక్సిన్స్ కూడా ఏవైతే ఉన్నాయో అవి మనకి అంత మంచి రిజల్ట్స్ అయితే ఏమి ఇవ్వట్లేదు కానీ వాళ్ళు అప్రూవల్స్ అయితే తీసుకొని మార్కెట్లోకి అయితే రిలీజ్ చేస్తున్నారు లైక్ ఈ ఫైజర్ కానీ బయోఎన్టెక్ కానీ ఏవైతే ఉన్నాయో అవి కొంచెం అంటే లైక్ ఎవరైతే వాళ్ళు పేషెంట్స్ పైన వాళ్ళు ట్రయల్స్ చేశారు కొంచెం అంటే లైక్ బెల్స్ పాలసీ కానీ రావడం కానీ లేదంటే వేరే సైడ్ ఎఫెక్ట్స్ రావడం కానీ కొన్ని జరగడం అయితే జరుగుతుంది ఇప్పుడు బెల్స్ పాలసీ అంటే అది మనకి చిన్న ఇష్యూ ఏం కాదండి మనకి అది కొంచెం సివియర్ మేజర్ సైడ్ ఎఫెక్ట్ అని అనుకోవాలి అది సో అంటే లైక్ అలాంటి న్యూస్ అయితే కొన్ని ఉన్నాయి లేదంటే మనకి న్యూస్ మనం ఇప్పుడు డిస్కస్ చేసుకుంటూ పోతే ఇది ఒక పెద్ద టాపిక్ అయిపోతుంది సో మనం ఇవన్నీ మనం దృష్టిలో పెట్టుకున్నట్టయితే ఇది మనకు ఓన్లీ ప్యానిక్ సెల్లింగ్ మాత్రమే మనం అనుకోవచ్చు ఇందులో మనకు అంత భయపడాల్సిన అవసరం ఏం లేదు అన్లెస్ అండ్ అంటిల్ మనకి ఈ అసెండింగ్ ఛానల్లో మనకి అప్పర్ సపోర్ట్ లైన్ ఏదైతే ఉంటుందో ఈ సపోర్ట్ లైన్ కనుక మనకి బ్రేక్ చేసినట్టయితే అప్పుడు మనము లైక్ ఒక క్రాష్ని అయితే మనం ఎక్స్పెక్ట్ చేయొచ్చు కరెక్షన్ కంటే కూడా మనకి క్రాష్ని అయితే మనం ఎక్స్పెక్ట్ చేయొచ్చు ఈ అసెండింగ్ ఛానల్లో మనకి అప్పర్ సపోర్ట్ లైన్ ఏదైతే ఉంటుందో ట్రెండ్ లైన్ దాని కనుక మనకి ఒకవేళ బ్రేక్ చేసి డౌన్ సైడ్ వచ్చినట్టయితే మనం ఆల్మోస్ట్ మనం చూసుకున్నట్టయితే మనకి సపోర్ట్ అనేది మనకి 12,043 వరకు 12,043 అయితే ఉందన్నట్టు అంటే ఒకవేళ ఈ లైన్ మనకి బ్రేక్ చేసినట్టయితే లేదు అనుకుంటే మనకి 13,125 లేదంటే 13,047 దగ్గరనే మనకి అది హోల్డ్ అనేది ప్రైస్ హోల్డ్ అనేది మనకి చేయాలి ఒకవేళ ఆ లెవెల్స్ కనుక మనం బ్రేక్ మనకి డౌన్ సైడ్ వస్తే మాత్రం మళ్ళీ మనకి ఈ ప్రైస్ లెవెల్ వరకు అయితే మనం చూడవచ్చు సో ఫ్రెండ్స్ ఇది వచ్చేసి మనకి నిఫ్టీ 50 అండ్ నెక్స్ట్ మనం చూసుకున్నట్టయితే మనకి స్టాక్స్లో మనకి ఫస్ట్ స్టాక్ వచ్చేసి మనకి ఏషియన్ పెయింట్స్
సో ఏషియన్ పెయింట్స్లో మనం చూసుకున్నట్టయితే మనకి కంటిన్యూస్గా మనకి ఒక అప్సెట్ ర్యాలీ అయితే మనకి కనిపించింది. దాని తర్వాత చాలా రోజుల తర్వాత మళ్ళీ మనకి నిన్న అంటే మనకి మండే రోజు లైక్ సెల్లింగ్ అయితే కనిపించింది. సో మనకి సెల్లింగ్ అసో సెల్లింగ్ క్యాండిల్ ఏదైతే ఉంటుందో సెల్లింగ్ క్యాండిడేట్కి సంబంధించి మనం వాల్యూమ్ కనుక మనం చూసుకున్నట్టయితే మీరు చూడొచ్చు యావరేజ్ వాల్యూమ్ కంటే కూడా మనకి తక్కువగా అయితే ఉందన్నట్టు. సో మనకి ఇది ఇంకా క్లియర్ కట్గా మనకి ఒక సెల్లింగ్ ప్రెజర్ అయితే మనకి కనిపించట్లేదు. సో ఇందులో అయితే లైక్ రేపు మార్నింగ్ కనుక అంటే ఇవాళ మనం 22nd డిసెంబర్ మనం చూసుకున్నట్టయితే అంటే ట్యూస్డే రోజు మనం చూసుకున్నట్టయితే ఇందులో మీరు ఒక సెల్లింగ్ ఆపర్చునిటీ కోసం అయితే చూడొచ్చు. అలెస్ అండ్ అంటిల్ మనకి ఈ ప్రైస్ అంటే 2541 రేంజ్ ఏదైతే ఉంటుందో అంటే మనకి బెరిష్ క్యాండిల్ ఒక లో ఏదైతే ఉంటుందో 2539 ఈ లెవెల్ని మనకి బ్రేక్అవుట్ అయ్యేటట్టు మనం చూసుకోవాలి. ఆ లెవెల్ని మనకి బ్రేక్అవుట్ అయినట్టు అవుతేనే మనం అందులో సెల్లింగ్ అయితే మనం తీసుకోవచ్చు. దాని తర్వాత మనకి ఫస్ట్ టార్గెట్ వచ్చేసి మనకి 2495 అయితే మనం ఫస్ట్ టార్గెట్ లాగా మనం పెట్టుకోవచ్చు. లేదు ఇంకా మీరు ఎక్కువ రివార్డ్ కోసం చూసుకున్నట్టయితే మనకి 2431కి కూడా మనకి టార్గెట్ అయితే మనం పెట్టుకోవచ్చు. అన్లెస్ అండ్ అంటిల్ మనకు అందులో వాల్యూమ్ అనేది మనకి పార్టిసిపేషన్ చేయాలి, అంటే ఎక్కువ వాల్యూమ్ అనేది మనకి పార్టిసిపేట్ చేయాలి. అండ్ మీకు ఒక డౌట్ రావచ్చు, ఎందుకు నేను ఇందులో లైక్ సెల్లింగ్ ప్రెషర్ లేదు కానీ ఎందుకు మీకు సెల్లింగ్ సైడ్ ఇస్తున్నాను అని చెప్పేసి మీరు ఒక డౌట్ కూడా రావచ్చు. మనం ఇక్కడ చూడవచ్చు మనకి ప్రైస్ యాక్షన్ అనేది మనకి అప్ సైడ్ అనేది వెళ్తుంది, కానీ ఇక్కడ మనకి వాల్యూమ్ చూసుకున్నట్లయితే మనకి కంటిన్యూస్గా మనకి డౌన్ సైడ్ అనేది వెళ్తుంది. మనకి ప్రీవియస్గా చూసుకున్నట్లయితే మనకి ప్రైస్ అనేది మనకి అప్ సైడ్ వెళ్తుంది, దాంతోపాటు మనకి వాల్యూమ్ కూడా మనకి అప్ సైడ్ అనేది వెళ్తుంది. కానీ ఇక్కడ మనం చూసుకున్నట్లయితే మనకి ప్రైస్ అనేది అప్ సైడ్ వెళ్తుంది, కానీ ఇక్కడ మనకి బ్రేక్అవుట్ తర్వాత మనకి వాల్యూమ్ అనేది మనకి డౌన్ సైడ్ వెళ్తుంది అన్నట్టు. సో డౌన్ సైడ్ వెళ్ళిన తర్వాత మళ్ళీ మనకి ఒక బిగ్ బేరిష్ క్యాండిల్ అనేది మనకి ఫామ్ అయింది. సో మనకి ఈ లోవర్ ప్రైస్ కనుక మనకి బ్రేక్ చేసినట్టయితే మనం అందులో షార్ట్ పొజిషన్ అయితే తీసుకోవచ్చు. ఫస్ట్ మీరు ప్రైస్ యాక్షన్ అయితే మనకి కంప్లీట్ అయ్యేటట్లు చూడండి, కంప్లీట్ అయిన తర్వాతనే మీరు ఇందులో ఎంట్రీ అయితే తీసుకుంటే 2540 లెవెల్స్ మనకి కింద డౌన్ సైడ్ అనేది మనకి బ్రేక్అవుట్ అయినట్టయితేనే అందులో మీరు ఎంట్రీ అయితే మీరు తీసుకోవచ్చు. సో ఫ్రెండ్స్ నెక్స్ట్ మనం చూసుకున్నట్టయితే మనకి జెస్ డయల్. సో జెస్ డయల్ కనుక మనం చూసుకున్నట్టయితే మనకి ఒక ఆల్మోస్ట్ చాలా రోజులు మనకి ఒక నేరో రేంజ్లోనే మనకి ప్రైస్ యాక్షన్ అనేది మనకి జరిగింది. జరిగిన తర్వాత మనకి ఇది పైకి బ్రేక్అవుట్ అవ్వడానికి ట్రై చేసింది, 2 టైమ్స్ ట్రై చేసింది. దాని తర్వాత మళ్ళీ మనకి థర్డ్ డే ఏదైతే ఉంటుందో థర్డ్ డే వచ్చేసి మళ్ళీ మనకి బిగ్ బెరిష్ క్యాండిల్ అనేది ఫామ్ అయింది, అంటే నిన్న మండే రోజు అయ్యి మళ్ళీ మనకి ఒక సపోర్ట్ లైన్ దగ్గర ఉంది. సో ఒకవేళ ఇన్ కేస్ మనకి ఇవాళ ఈ సపోర్ట్ లైన్ని కనుక మనకి బ్రేక్ చేసినట్టయితే మనకి లైక్ ఈ ఆల్మోస్ట్ 570-550 లెవెల్స్ని అయితే మనం ఎక్స్పెక్ట్ చేయొచ్చు. సో మనకి ఈ సపోర్ట్ లైన్ని బ్రేక్ అంటే 595 ఈ 600 నుంచి మనకి 595 లెవెల్స్ని మనకి బ్రేక్డౌన్ అయ్యేటట్లు మనకి చూడండి, బ్రేక్డౌన్ అయ్యేంత వరకు వెయిట్ చేయండి. ఎప్పుడైతే మనకి 595 లెవెల్ కంటే మనకి కింద డౌన్ సైడ్ మనకి ప్రైస్ అనేది మూవ్ అవుతుందో మూవ్ అయినప్పుడు అందులో ఎంట్రీ అయితే మనం తీసుకోవచ్చు. అక్కడ నుంచి మనకి 570 నుంచి 550 వరకు అయితే మనం టార్గెట్ అయితే పెట్టుకోవచ్చు. ఇందులో కూడా నేను మీకు షార్ట్ పొజిషన్కి అయితే నేను మీకు సజెస్ట్ చేస్తున్నాను. అండ్ నెక్స్ట్ మనకి చూసుకున్నట్టయితే అపోలో హాస్పిటల్స్ మనకి చూసుకున్నట్టయితే నేను లాంగ్ బ్యాక్ అంటే ఆల్మోస్ట్ ఒక 1 మంత్ బ్యాక్ నేను ఇందులో మీకు కొంచెం కాషియస్గా ఉండమని చెప్పేసి నేను మీకు సజెస్ట్ అయితే చేశాను. ఎప్పుడైతే మనకి ఈ లైక్ ఈ కరెక్షన్ అయితే జరిగిందో ఈ కరెక్షన్లో మనకి చూసుకున్నట్టు ఒక అసెండింగ్ ట్రాంగిల్ అంటే డౌన్ ట్రెండ్లో మనకి అసెండింగ్ ట్రాంగిల్ ప్యాటర్న్ అనేది ఫామ్ అయింది. మనకి ఇది బ్రేక్అవుట్ అయినట్టే అంటే బ్రేక్డౌన్ అయినట్టే అయ్యి మళ్ళీ మనకి అప్ సైడ్ అనేది వెళ్ళిపోయింది. మనకి ఇక్కడ ఏంటంటే మార్కెట్ ఎక్స్పాన్షన్ కంటే కూడా మార్కెట్ అనేది మనకి కాంట్రాక్షన్ అనేది జరుగుతుందని చెప్పేసి మీకు అప్పుడే నేను వార్నింగ్ అయితే ఇచ్చాను. సో మనకి ఇక్కడ చూసుకున్నట్టయితే మనకి వాల్యూమ్ అనేది ఈవెన్తో మనకి ఇక్కడ పెరిగిన అంటే ఇక బయ్యింగ్ సైడ్ మనకి పెరిగిన మనకి ఇక్కడ చూసుకున్నట్టయితే కంటిన్యూస్గా మనకి దాని తర్వాత వచ్చే వాల్యూమ్ ఏదైతే ఉంటుందో అంతా మనకి పడిపోతూనే వస్తుంది అన్నట్టు. అది కాకుండా మనకి చూసుకున్నట్లయితే ఈ సపోర్ట్ లైన్ ఏదైతే ఉంటుందో ఈ సపోర్ట్ లైన్ కూడా మనకి బ్రేక్డౌన్ అయితే అయ్యింది. సో నేనైతే మీకు ఇందులో షార్ట్ పొజిషన్ అనేది ఇస్తున్నాను. సో ఇందులో మీకు ఈ ప్రైస్ యాక్షన్ జరగనివ్వండి, ఫస్ట్ ఈ 2305 రేంజ్ ఏదైతే ఉంటుందో 2305 రేంజ్ని బ్రేక్అవుట్ అయ్యేంత వరకు వెయిట్ చేయండి. ఒకవేళ 2305 రేంజ్ని మనకి బ్రేక్ చేసినట్టయితే అందులో మనం షార్ట్ పొజిషన్ అయితే తీసుకోవచ్చు. దాని తర్వాత మనకి ఫస్ట్ టార్గెట్ వచ్చేసరికి మనకి 2232-2235 వరకు అయితే మనం పెట్టుకోవచ్చు ఇంట్రాడేలో ప్రైస్ మూమెంటము. అది కూడా మనకి బ్రేక్అవుట్ అయినట్టయితే మనకి ఈ సపోర్ట్ లైన్ ఏదైతే ఉంటుందో ఈ సపోర్ట్ లైన్ మనము టార్గెట్ లాగా అయితే మనం పెట్టుకోవచ్చు. మనకి ఇంటర్డేలో మనకి ఇంత 200-300 రూపీస్ అయితే మనకి ప్రైస్ మూమెంట్ ఎక్స్పెక్ట్ చేయలేము. మనం మ్యాక్సిమం 1-2% మనం చూస్తాం కాబట్టి మనం ఇందులో లైక్ షార్ట్ పొజిషన్కి అయితే మనం తీసుకోవచ్చు అన్నట్టు. సో ఫ్రెండ్స్ ఇది వచ్చేసి మనకి వాటికి సంబంధించిన స్టాక్స్ అండ్ 3 స్టాక్స్ కూడా నేను మీకు షార్ట్ పొజిషన్స్ అయితే ఇస్తున్నాను. ఒకవేళ మీకు కొంచెం కన్ఫ్యూజన్ అంటే డౌట్ఫుల్గా ఉంటే కూడా ఆ స్టాక్ వచ్చేసరికి మనకి ఏషియన్ పెయింట్స్ కనుక మనకి ఈ లెవెల్ని మనకి లోవర్ లెవెల్స్ని కనుక మనకి 2539 రేంజ్ని మనకి బ్రేక్ చేయకపోయినట్టయితే మనకి ఒక రేంజ్ బౌండ్ మార్కెట్లో అనేది ఉంటుంది. ఎందుకంటే మనకి మండే రోజు వీళ్ళు లైక్ వాళ్ళ షేర్స్ ఏవైతే ఉన్నాయో 9 లక్ష షేర్స్ వాళ్ళు ప్లెడ్జ్ చేసినవి ఏవైతే ఉంటాయో వాళ్ళు రిలీజ్ చేయడం అయితే జరిగిందన్నట్టు.
సో ఈ పాజిటివ్ న్యూస్ ఉంది కాబట్టి మాకు కొంచెం బయ్యర్స్ కూడా మనకి ఇందులో పార్టిసిపేట్ చేస్తూ ఉంటారు, ఫ్రెష్ బయ్యర్స్. సో అంటే బయ్యింగ్ సెల్లింగ్ ఈక్వల్గా ఉంటుంది కాబట్టి మనకి కొంచెం లైక్ సేమ్ రేంజ్లో అంటే మనకి ఒక ఫ్లాట్గా అయితే మనకి ట్రేడ్ అవ్వచ్చు అని చెప్పేసి నేను ఎక్స్పెక్ట్ చేస్తున్నాను. సో ఫ్రెండ్స్, ఇవి వచ్చేసి మనకి 3 స్టాక్స్. అండ్ ఈ వీడియో మీకు నచ్చిందని అనుకుంటున్నాను. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే వీడియోని లైక్ చేయండి. అండ్ అదేవిధంగా నా ఛానల్లో ఉన్న కంటెంట్ని చూడండి. కంటెంట్ కనుక మీకు నచ్చినట్టయితే నా ఛానల్ని సబ్స్క్రైబ్ చేయండి. మళ్ళీ మనం ఇంకొక వీడియోలో సరికొత్త టాపిక్తో కలుగుతాం. అంటిల్ దెన్, బాయ్ బాయ్, జై హింద్.